ইগুরে মেসাব বানাইয়া তার কুনু ফায়দা নাই ভাই, ইগে হে বেটায় নাসিম ভাই, তুরা আগে আমারে কিতা একটা গফ করছলায়। কিতা গফ করছলায়? গফ কিতা জানো নি? আমি এক জাগাত গেছলাম আর কি আজকু। আচ্ছা। গিয়া দেখছি এখান মসজিদ আর কি, দেখিয়া আমার মানে আত্মা উত্তা একদম শান্তি অই গেছে রে ভাই। কইতাম কিতা, চাইরোবায় টাইলস, ফুরগির ঘাটো টাইলস। আচ্ছা, আচ্ছা। কইলাম, ইনো আমি জোহরর নামাজ আইজ পড়িয়াও যাওয়া লাগে, বুঝছো না? গিয়া নামাজ পড়িলাম, পড়িয়া আরো দুই রাকাত এক্সট্রা নামাজ পড়িছি, বুঝছো না? নফল নামাজ। আচ্ছা। পড়িয়া বাদে দেখলাম ইমাম সাব বুয়াত। তে বুয়াত যদি গেলাম, তান ধারো গিয়া, মানে, মসজিদ সুন্দর দেখিয়া কই তান লগে এমনে গফ সফ করি। আচ্ছা। বাদে জিগাই এমনে গফে সফে, মানে, বেতনর মাত উঠিছে, বুঝছো না? বেতনর মাত যেতুকু উঠিছে, আমি তো সদাবা। হ্যাঁ। মানে, ইমাম অকলর বেতন ইলা অইবো করি তো আমি জীবনে চিন্তা করছি না। আর তাও অত সুন্দর মসজিদও। আচ্ছা। বুঝছো না? 7500 টেকা কইন, অত বড় মসজিদর, মানে, ইমামর বেতন বা। আমার তো হুনিয়া, মানে, কিতা করিলাইছে শরীলো, বুঝছো না? বাদে এখন আমি তানে কিতা কইতাম, আর বাদে কইলাম, মানে, তাইন কিছু তান দুখ কইলা আরো। কওয়ার বাদে কইলাম, "জি না, তে তো আপনারা ইতাত বরকত আছে, আমরা ইতা তো হারামে হালালে", বুঝছো না? তাইন কইলা, "ওই বরকত তুমার তান ইতা তো অইলো কি বড় বড় রউ মাছ খারায়, আর আমরা খাইয়ার দারকিনা, আর এর লাগি মানে বরকত। তুমার তান তাপ অইলে গিয়া প্রাইভেট হসপিটালো হুতরায়, আমরার তাপ অইলে ফার্মেসি থাকি কইয়া প্যারাসিটামল খাই, অগুর নাম অইলো বরকত", বুঝছো না? তান মাত হুনিয়া মানে ভাই ওলা দুখ লাগছে। এর লাগি আমি কইতাম চাইয়ার কিতা জানো নি? কুনুখানো মসজিদো টাইলস মারবার দরকার নাই, ফ্লোরর দরকার নাই ভাই, মাটিত সইজ্জা দেও। ইমামরে ওলা বেতন দেও যাতে মানে তাইন বড় মাছ খাইতে পারইন, বালা ডাক্তরেগু দেখাইতে পারইন। তাইন যেন গাড়ি লইয়া ঘুরিবা বেতন পাইয়া ইলা না ভাই, কমসে কম খাওয়া আর বেমার আজার অগুন যেলা তাইন মেইনটেইন করি চলতে পারইন, ওলা তানে বেতন দেও, বুঝছো না? আগে আগে নানি আমরা হুরু থাকতে দেখতাম, ও ভাই দেখো, অনো একজনে আলিত মানে গামছা বিছাইয়া নামাজ পড়িতরা, হউ দেখো, অনো একজনে গাছর মাঝে নামাজ পড়িতরা, মানে যেছা খানো নামাজ পড়িছইন, কিন্তু আগে মসজিদ আছলো না ভাই, অত সুন্দরও আছলো না, আর ইলা ঘনও আছলো না আমরা হুরু থাকতে। এখন মসজিদ ওলা সুন্দর ওলা ঘন, কিন্তু মসজিদও নামাজ পড়ইন না, পড়ইন না, কুনুখানো বন্ধ। তুমি নিজে দেখছলায় নি এখন নামাজ পড়ইন নি? না, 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 না। নামাজ পড়ইন না তে? একদম বাস্তব। নামাজ নাই তুমার, আর তুমি ইনো তাজমহল মসজিদ ইখান বানাইয়া কুনু ফায়দা আছে নি? ইমামরে দিতে পাররায় না বেতন, হ্যাঁ? আর ও অমুক নেতার গেছ থাকি আনলায় টেকা, অমুক নেতার গেছ থাকি টেকা, বড় বড় মানুষ ধরি ধরি আস্তা দুনিয়া থাকি কালেকশন করিয়া ইনো ফুরকির ঘাটো আর পেশাওয়ার টাট্টি টাইলস লাগাইয়া কিতা অয়? একবারে বেকার। কুনু লাভ নাই তো। আমি জানি এখন ভিউয়ার্সে তো, কিছু ভিউয়ার্সে আমারে গালিবা, বুঝছো না, কইবা জ্ঞান দেরি নি, ওতা নি, ওতা নি। কিন্তু ভাই, কুনুদিন কুনু ইমামর লগে ফ্রি অইয়া মাতিয়া দেখিও, কুনু মসজিদর ইমামর লগে থুড়া ফ্রি অইয়া মাতিয়া দেখিও, তারার বরকতটা কুন জাগাত, কুনু বরকত নাই ভাই। তুমার যেলা তানও ওলা, তাইন খাইতরা দারকিনা আর তুমি বড় বড় রউ খারায়, ইটার নাম বরকত নি? না, না। কুনু বরকত নাই। এর লাগি আপনারা, মানে আপনারারে আমি জ্ঞান দিয়ার না, মানে যেখান আমার ভিতরে আইছে ওখান আমি খুলিয়া কইয়ার। আপনারার যদি ভিডিও বালা লাগে আপনারার, তে আপনারা শেয়ার মারবা ভিডিওগু, আর অইন্যরে দেখার সুযোগ করি দিবা, দেখিয়া হয়তো কেউ জিনিসটা বদলিতে পারে। ফুরকির ঘাটো আর পেশাওয়ার টাটি টাইলস না মারিয়া অউ টেকা অগুন যদি ইমামরে দেওয়া অয়, তাইলে আমার মনে অয় বউত সওয়াব অইবো, ইমামও বউত খুশি অইবা। মাত অইলো মেসাব অকলে যেতুকু আমরারে কওয়াত যাইন, আমরা বাঁচি যাই অখান কইয়া, মানে বরকত আপনারার টেকা। বরকত, আমিও তানে অখান কইছলাম তে আপনারার কম অইলেও বরকত আছে, বাদে তাইন যে বরকত আমারে দেখাইছইন আর কি, আমার দুখ লাগি গেছে। ইস, ইস, ইস। আপনারা ভিডিওটা শেয়ার করিয়া মানে সব মহল্লার কর্তৃপক্ষর কাছে পৌঁছাইয়া দেইন। এর বাদে আরোগু সমস্যা আছে, কিতা জানইন নি? আচ্ছা। আগে আগে দেখিও, অউ মানে ঘন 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 খালি মানে তালেবা অকল আছলা। আচ্ছা, আচ্ছা। এখন তুমি কও চাইন, তুমার গাঁওর মাঝে একজন তালেবা আছইন নি যেন বর্তমানে পড়াত দিছইন? টোটালি নাই, টোটালি নাই। কারণ কিতা কও চাইন? কি জানো? ইগুরে মেসাব বানাইয়া তার কুনু ফায়দা নাই ভাই, ইগে হে বেটায় জানের, ইনো 6000 পাইবো, পাইয়া আমার হুয়া একদম, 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 আইজগু জানতাম পারলাম। ও, বাস্তব জিনিস আপনে কইলা। এর থাকি এ কিতা করে, তার আতর কামো দিলা, নাইলে কইবো স্কুলর লাইনে তুলা পড়িলাও। কারণ মেসাব বানাইয়া কুনু ফায়দা নাই। এই গুনাগারটাও অইতরা তারা। যারা যেন বেতন যেন ধার্য করইন যেন ইমামর, তারার বেতন কিন্তু 1 লাখ, 1.5 লাখ, মানে লাখর নিচে নাই। সব মসজিদো দেখবা আপনারা, মানে যারা যেন বেতন ধার্য করে আর কি, ইমামরে যারা যেন বেতন কয় যেন আপনারে অত দিমু, কিন্তু তার বেতন কত, অগুইনতা আপনারা দেখবা যে কর, তার বেতনটা কত, লাখর উপরে আছে। এর লাগিয়া মানে বেতন ধার্য করবার লাগি একজন গরিব মানষরে সিলেক্ট করবা, বুলে গরিব একজনরে জিগাইবা, বুলে, "আপনে কইন বা ইমামরে কত দিলে চলতে পারবা?" তখন গরিবে হিসাব পাইবো। তারা হিসাব পায় না, কারণ তারা তো ইতা মানে কিতা মাইতা মাতিলে বেজান লম্বা মাত, বুঝছইন না, কিছু মানষর উপরে পড়ি যাইবো গিয়া, এর লাগিয়া মাতিয়ার না। আর আপনারা ভিডিওটা শেয়ার করি দেইন, অনু শেষ। আপনারে ধন্যবাদ একটা মূল্যবান বিষয় লইয়া মাতার কারণে। আর আপনারাইন্তর কাছে অনুরোধ ভিডিওটা শেয়ার করবার লাগি।